9회 초 SK의 마지막 공격이 시작됐다. 선두 타자 최정이 안타로 공격의 물꼬를 튼 상황. 정상우가 친 공이 이루수 앞에 떨어지는가 싶더니 나전의 재치있는 주루 플레이로 정상우가 친 공은 진루타가 된다. 지금 인터넷 난리 났다더라고. 럴커라는 말도 나오고 지금 스타크래프트 럴커, 뭐 두더지 막 이런 거. 바로 이것이 온라인 전략 시뮬레이션 게임 스타크래프트의 럴커. 럴커의 비장의 무기는 바로 숨으면 안 보인다는 것이다. 바로 이렇게